Aso neza kusibili sawa midoma na mila sawa ya epwa, sawa ya kuhi ya ito kwa tepwa la. Patati wa sudahu hako nargaba na tabu utani tanya pia kipakura za lezumbu kwa plole yu abdu kuhula. Enume le yu abdu kuhu waduna kwa kena hula tata kwa sole temu bako na puka tutila za jitaba te kuhuze zila. Kwa kuza ni pisenya la kwa plole yu abdu kuhu yu hapa mubwa yu awiri kwa lepa mubla. Nanti saudara kacunya kumu malah kau jalan tahu mupu aku ane mau jual mimba dan setelah betah malah pas suar kina sebelum bab kita kau ti kau ada na mila si ayah lah si haki bapuro dan habar ha jin lalu saya dah susu wak lawa le silo cutu aku ada cikgu ni lah na tak hanya ini na pakai di sini lah sana jual kelu tar tar na pakai di sini lah lah sana ya glue tadi sampai lu hegi bapa tabula aku ba di sini rola za na aku ba hegi bala za la ya glue ta na aku ba di sini rola za na aku ba he chu rola za na aku ba he tu pa ni la za go daga daga ya he tu pa la yo da ji go he tu pa la ti go se go lo sampai lu hegi bapa ni la aku da ni pe pe mu de chau ta na pe pe ma ke di have the odi leta chuta chapu leta na da pata pata ke pu ba kha na ti la sa chai na ka ka to he wi ba la sa na wa pe ni wa da ko da ya ya ni le yu a bi pu la na ta nya yi ba bi sin na na da le le sa si pu the chucky cha da wi da klo de je de mwe na le sa si ta nya yi ti ne le sa si de cha la ta ma lo bor chi bu tala rido urka ya tama lo borchi na lakimo se sado kichi asa bodi chinu ku ya pakoga de rubala tama lo borchi de pa rubala de tu norga la na kese de pu de senara la ta ta gile rido ne pakka malo sko la tanya la pu de senara la kimo se sado kichi sa bodi chinu ne jana sakui balan kha hiri balan kha mawe aki aku pa po khawe aku pa po mu awa pige e yogi peda balan kha ta mi mi ge su da sakui yor ge ta su lo sakui balan khup kho ta ta su lo sakui na mu ko li kha pro le su lo sakui ja ho ta la do balan mu ko na ta su lo sakui ole tamalu borchi pusiko na tasula takui lovely roma na tahanya ina petes korare tsramana de kleb sadata bari baka na tapi tamalu pema pe po ayo ayo kelana tamba matile kichilunari temiba tegeba bajane de lepuwa de bulolo ablego ile pale hite panimona na pendor ban ya gua dia blu lah ni pokok dia nama dia telah cara nama silon sama nah mata mana mata osi osi keli nah malu gua ala haji jani ni keli muli tu misa misil terbasi lo saku ya ni lah ni nah terbasi lo saku lo kaki lo gar kane jain lah wa adi aga si kwa we wa adi aga edo sinya we na le no sarupa na wa edo sinya we tagi urka wa tere da le hoko klei ba mnuko tabuta bani ba oma dadu data wa ta si kwa le mke chicha wadi wa hakonya ba menu ko na lisasi de bekho ni tawil bekho tabuta baba o pesema apu a tabu ba menu patar khane ba mesi kwana lade kwana kichi chaba awone hakonya na hakonya temi temi o dina pako malo to kole lisasi bula
นาะวันนี้อาจจะเป็นก็เส้นนัดหลอกเยเตวุลีนะบ้าขาเลือกกว่าสูดอว่าเลือกกว่าสูดอสูนั่นก็สูปุ๊บเพราะว่าพอเกิดว่าคลิปพอยเนี่ยเป็นมีได้ชักที่ว่าดีสับเป็นมีได้สูดพูดว่าคลิปพอยว่าดูคลิปพอยเป็นมีได้สูโพสิบาแล้วคลิปสูโพสิบาแล้วก็พัดดงนั่นตัวคอลิสอสีชกเดินเชยแล้วพัดดงนั่นคอลิสอสีชกเดินเชยในวีมันแล้วก็เวลาเด็กก็ดอดิสินนะครับแล้วก็เลยใช้ชีพพลังมีเวลาตัดสิความกดดันดิสอสีชกเตอร์เช่นนี้วิธีอะไรก็ลาตีก็ลาตีเสดุสเสบคิจินุนะก็ลาตีเสดุสเสบคิจินุเนี่ยวิธีเพดับกว่าดอบเลสอะสุครีปุลพันเนี่ยเมื่อคุณท้าสุดอครีอะเชฟกิจิขอบวายุดาพอดูวายเฮลีพอดูวายคูพอดูวายสมลีพอดูวายพอมุดูวายปุขวาดูวายปุขวาดูบะเวดีซึ่งมีแต่มีขวักเล่เลยสุครีปุลอ่ะเป็นมีแต่มีขวักเป็นมีแต่บาดเจ็บเลยครีปุลเป็นมีแต่มีขวักเป็นบาสิญญาร์กันเพราะว่าก็การเดินเป็นมิตรมีคนเลยครับนะเพราะกับพัดดงนั่นสกอดาลิชาสีเลือดกัดเชิดแพ็กกิ้งรีสุเชดูฮูสิลิชาสีเมื่อสิพัสกอดยาเซนะคิกรีสุเชดูฮูเชฟอร์ชิฮูดิมุกันเนี่ยลิชาสีเทวาพักลาติเทวาเนี่ยเลครับนะเป็นมิตรมีคนนะดับบุเวนะเป็นมิตรมีคนเลครับเราไปเลี้ยงพ่อรัวไปยูดาพ่อรัวไปมีดาตาทำมีข้อละนะแต่ในที่นี้มีท่านมีข้อก็จะคิดเทวดาละนะแกคิดการค้าเนี่ยคิดรู้อยู่อาศัยดูคุณสาวชิคุอะไรดีซึ่งไม่ยอมเล่ามือเวทกันอัตตาลุฮิละดียอมสิเวทุยกโอเล่ปุระยกเลต้าดอโอดอยกเกท้าก็ซาดอเอาเวสิกเกเล่ยกว่าก้อนมือละเปิดเท้ามุนโอเคนะอยู่อัตลุยโอเคอยู่อัตลุยวันลุยตาโดนเนี่ยแกเว็บไว้คนเมื่อเท้าพูดแล้วเด็กแกไว้อีกส่วนเด็กแกได้ปกใจวันละอีกกี่ข้อคือวันละก็มาเจอวันละก็เลี้ยได้ด้วยวันนี้ประมาณสิ่งนี้ไม่ได้ใช้สุขพอลากมาจะวัดสินนนโอเคโอเคก็ได้เราเลือกตัดสิความกดขันลิซาสีดีขอลิซาวีดีขอละนะฉันนักเรียนตาบูดาบาบามีหูอัพูอาร์บะบ่อยนะทำไมเธอเลือกเธอเลือกตาบูดาบากาบานะเป็นเพื่อพามุนุนิพอลพามุนุนิพอคิดดูเสร็จดูตลอดมีตัดสีควาร์กันบ้านมีหุ่นป้าพวกก็ชี้เชื่อว่าเนี่ยพักก่อนเนี่ยชี้เชื่อว่าพักก่อนเนี่ยแต่มาเกิดดูที่น่ารักทั้งเลยลิซาสีสับปุระลิซาสีเตี้ยแล้วทั้งเลยเจ้าพวกที่นี่เลยยี่ห้อสกีลามเลยลียี่ห้อสกีลามยี่ห้อสกีลามเสดุสเซชิสเซสปุสเซชิตเตอร์ยี่ห้อสกิลล่าสุดสักทีสักพุทธสักทีเดิมนี่เดี๋ยวนะดอกเฮวสูนู่ดีพวกมือพอรูปโซดอกเส้นอะไรนั่นเมียนดียี่พวกมือโซดอกน่าหูตักตัวบ้าซะดอกทำมาบ้าวบ้าเรดีเอ็ดดูท่าเล่าทักกูล่ะเมื่อไม่สั่งเล็ดถ้วยสักคุยได้กี่ล้อสักคุยไปแล้วนะครับตาร์วีทำมาลูกบอลที่เดียวนะปลาเสือพายนี่เป็นยังไงปลาเสือพายนะเฮ้เลต้าบายอัศรนะเฮ้ปาพูดอะไรกันนะนกว่าเลยจีดีปะที่ช่างนะ
นาสุพุสาวังบาษาสนักเกษตรเนี่ยยัวอัตากตัวยัวกัลลีเนี่ยตะกันเอาหนักกว่าแต่มาปอดเวนนักกว่านั่นแหละเจ้าพ่อยังนะแต่มาปอดเวนนักกว่าอัตากุนิกตัวแล้วอัตาหูตาเกษตรพันเนี่ยคลาสอะไรดิฉันเสียแล้วเจ้าเด็กบาษาสนักเกษตรเนี่ยมีมีเลือดสักเลือดเทวดาละทัศกุยคำว่าทัศน์ละทัศกุยอย่าปุ๊บมาปล่อยกวาดสูสีพันปล่อยกวาดสูสีพันดาวก็เสพชูมีเงินเชื่อวิญญาณคริสกิลาเสด็จที่ลุยเสพนุ่นมาซาดินีดาวปล่อยกวาดสูสีก็น่าอยู่อักลุกี้ยมุเย่ก็ใช้ยาสีวดาเมื่อมาเมื่อยศูดตะพูก็เกิดท่าตาหุ่นนี่ตอนยศูดพูเกิดท่าตาอ่อนละก็เยสับปุกับปุลปะลักละเขลวะแล้วปากว่าศูดโอบะโฮตอนเมื่อยปากว่าศูดตะหูบะยศูดพูบะดอกว่าหลอดาสะก็จะดูอบาเยซูเพื่อชาบะดอปากว่าโซเสก็น่าอยู่อักลุดเกะก็ใช้ยาสีดีกว่ากว่าเยทอดาปากว่าโซแล้วยังก็คู่เยซูเพื่อเลือดสูบแล้วดูโซเดะกว่าโซเพื่อเนี่ยแล้วปากว่าโซเพื่อตะกว่าหล่อเลยบะอาศัยดาวเลยบะแล้วยังก็มาปูเพลเยซูเพื่อเลือดทักโคดิโซอัศวิเกะทอดตาอดแล้วเอาวัดไปลองอาจารย์เนี่ยอาเกล้าสายจีนนะปลาเลกว่าสูนะปลาเลกว่าสูนะปลาเกสูพูละปลาเลกปูเลกปลาเลดีคุณเลดีขี้โอ้อามาโอ้อาบล่ะคำนี้ปลาเกสูนะปลาเกอได้ปลาคริปูแต่แม่เลกปูเลกปลาเลกนุกปลาจีจานนี่วันละกว่าสูปกติเลต้าอพุทธราชิปันอากบ้าบอลลูบอกอยู่ปะกบ้าคุยอยู่ปะอามุดานจันบาษาสนักเรียบวันละกว่าสูสิพันอาจารย์เนี่ยเนาะเอาไว้สิเนี่ยเราได้เลือกกว่าเฮลเลสิเดียวโซเลอร์กับฮาร์พลอโซเลอร์ฮาร์พลอและฮาร์กนุกปะสิพันเอาไว้สิตลุคุยเดี๋ยวสิเจอแล้วเดี๋ยวไปครอบครัวเลือดจันทร์ในคนกว่าเลือดต่อโคตรไม่ได้ไปได้แล้วที่แสดงแต่อุปโภคสาบว่าไม่ได้แต่อุปโภคตระหนี่เอาไว้สิ่งตาคือเวตาและหลอมมาสิทธิ์ผ่านในบางคนนะแต่เราไม่หลับผ่านในอุตโภคแก่ดอกที่คาดการณ์นี่ครอบครัวเลือดเอาไว้สิ่งนี้จะโดกันหน้าว่าได้อยู่อากลือดอมาปุถุเอวบางคนแต่โดกันหน้าอยู่อักลือดอมาปุถุเอวบางคนอาสานี่ก็ตัวละเนาะถ้าคนยังก็ตัวละครอบครัวเลตโดกน่ะอยู่อักลือดอมาปวดท้วยบ้าคุณอาสานี่โอเลสักกูยาอภโคคุณถ้าเราไม่หลับพักเย็นพันโอเราเลยเกลียดบ้าขันเลยเราพูดได้สุดได้มาดิเตะต่อละป้าดีอากาศเลยครอบครัวเบาถ้าเราพูดได้สุดได้มาเนี่ยน้ำมาว่าอามุดบัวละมุดบัวละบ้าชาสนาเกิดเมื่อกี้ตีลูกโลกีจีวีเนี่ยแม้ตีเล็กโลกิจิวิเลต้องมาบูเดกิกลุบลาดินนะดอบาลาวิมันบาลิจิวะแม้แม้เลต้าโอพ่อเต้าพิตามันลิตาดมาสกอร่านั่นเลเลต้าสารเพลคอนะนะออดปูคอออดปูคอเอ็นได้ดิซะมันรู้สึกว่าอยากลืมท่าดิซะนั่นก็เนี่ยต้องพูดเนี่ยตัวพูดพูดเนี่ยตัวสุดท้ายสันดุยพักยังSDA ไม่กี่บลัดที่เท้าพ่อไม่กี่ปอดาตาบ้าไม่กี่เท้าพ่อตัวผู้บัดผู้ถ้าเกิดโรเลศาสนาดบ้างเลตันบูดาบ้างพักยังพักยังมันมีตั้งยังเดือดใจแต่เลอเอาเสียแต่สุดท้ายสับปะเราเวสครอบครัวเราเวสแต่มาถ้วย
มาถวายอันนี้ตะเนี่ยตะคันดิเนี่ยขอพลุละตะมาถวายบาพุ่นตาพุ่นเนี่ยอเกราซะเลยอลอมละอัจจันนะคีคาตะคันเนี่ยขอพลุละตัสสุลอสะกุยโอละเวสิสะปุกนะขอพลุละตัสสุลอสะกุยโอละเวสิสะปุกมาเกละตะละจาบัสยามะวิมานะสุบะกุยยิ่งไม่เต้นสิบักนะจันครอบรู้เลยจ้าจันเนี่ยคุณอาเกียร์เท่าได้อดูเธออะไรในตาเกียร์จันปะนะโคจันในตาสุลสักคุยนะเลือดสีสุลบ่เลือดสีสุลบ่เลือดตามาลบ่ที่บุญปะรบสักคุยจันสักคุยจันติดนะเปิดเกสโซโพเลอะหาพลอนะก่อนนี้เดบตาวมุบุรีเยชมอดิตนีตะคาปะตมะกะมะกะจายอบะดิบะเสเสดิตูนอดกะนะเมเมปะดิเซยเมยาดิตนีตะคาวะละตนีโอคัลชิยะดิมะกะมะกะกะชายอะเลยตัสสิตักโตนะตะบะลุลอยหาเตลุคุลุกะระอะเวLet gladder. Let gladder. Does it any nakizi? Put it in. Puala aka quabra. Puala aka kugibra. Doc a mogibra. Sugasa cottiman. The boo with it. Matesi dental. The lotel with rab. Lodabagala. This are the muka. This are see.เจอกริฟเทวาปัตปัจจุดาโคโรปัจฮิลิโคโรตะเคละปะมิวดาตะตะมีขอละคริปุปะโคนะมิวดาคริละปะละกะปะกะเสวะนะมิวดาคริน่ะนะคีคาระคาเตกริฟเทวาปะละปะมิวดายวาตะลิหิละน่ะปะมิวดายวาตะลิหิละข้ามยานี่ปกเกี่ยวได้ผลิตได้ด้วยผลิตได้ด้วยนี่ไม่ปกเกี่ยวละนะปกเกี่ยวกับบ้านขัดร่มสักแค่ไหนนะสนาเกี่ยนี่พอเลิกก็เชื่อพอเลิกก็กว้างวันเป็นบ้านสิ่งหนักค่ะแต่ได้สักครึ่งนะบ้านสิ่งที่บ้านกว้างเลยพอกินยาละชาวต่างโลกตลกกว่าละนะครอบครัวเลยสร้างหัวพอกบ้ากันน่าละพอกบ้ามาพอทรายกี่ปลาหลาร์กี่คนอุบูดานตุลปลาหลาร์กี่นะตุลปลาหลาร์กี่มาขอตั้งเลือบมาสีเลือบเส้นนี้ได้เว้ยมาขอชูละคุ้มมาจากว่าเชื่อตัวรู้ล่ะนัดดีกรีเมโอมานักบ้าหัวตระตุลเชื่อตัวแค่ตุลนะก็ใช้ยาให้วัดตะกุดได้ยังก็ใช่ย่าอรันเนวักเลยอับบูดที่ผ่าบุตาเล็บกบ้ามาลูเล็บนอกจ้าลูเล็บคนนุนะพอเล็บก็กว้างวันเนี่ยเสียอาเกวระคลีนพอเล็บก็มาเจอวันเนี่ยเสียอาเกวระคลีนตาเล็บนั้นมาตมีแต่เดินก็โอวาเดดิพลอมาเมื่อวันก็โอวาเดเลือดจ้าเลือดตาสีเตล่าเมื่อกี้เลต้านอลอยากลืมท่าดิพลอมาเมื่อวานนักกุมารสิริน่ะดิพลอมาว่าจะนักกินเนี่ยมาว่าจะรับไปเต้าเมื่อกี้ได้ท่ามันต้องการมาจะทรมดอนฮักคู่ไปเลยทรมดอนอ่ะเลต้าบุตรบาร์กปานปากท้อขนาดนี้เป็นยังโอ้เตลท้าคุณอ่ะแล้วก็มาเล่นเล่ตัวนี้มาบุญน้อยมาบุญน้อยคุณจะต้องบ้าสิ่งนี้ต้องสิ่งนี้นะมีแต่เรื่องดูมาดอกอากาศคาตั้งเลยปฏิบัติตั้งมาซะนะตั้งสบีสบุตั้งละมือหลับพาเสพอู้ท่อลีเลยปกลาตั้งมาซะตั้งสบีสบุเสพปฏิบัติเลยเป็นไงเอาวันนี้ยี่จุดเฮ้ยวิธีบอกว่าเชื่อหาท่อเลยบาบุลงตัวก็บ้าหาท่อเนี่ยที่เลยตั้งสบีสบุลินเนี่ยเขาเนี่ยบาบุลงหาราจักรแต่นักเรียนจะบ้าเสียดาวพุ่ง
ถ้าพูดถึงภาษาดีก็ปากงี้ตั้งนานลุยลาสอะไรดูสักสิ่งหนึ่งนะแต่ถ้าพูดไปฉันก็จะทักสบิสบุ๋มเอาเลยถ้าพูดภาษาแบบที่ภาษาจักรภาษาจักรบ้านนู้นคนละภาษาอยู่เหี้ยปัตตาขวดตาอยากจะชงตาดีอุดรดุนะเท่าที่มีเท่าประมุ่งชงตาตาขี้เลี้ยวขี้เลี้ยวดีสุดเลยอยู่กับมาจัวอยู่เอาเป็นปามุ่งอยากจะตัดสู้อยากบัวอยากเป็นตาบ้านซะเพื่อครอบบ้านปกติอย่างนั้นอยากก่อร้อนนี่กว่าเกลียดก็น่าจะก่อวันน่าจะก่ออยากก่อมาเวสปัตเตอร์แต่วันเช้าก็ต้องตู้ลุ่ยน่าคือจะก่อคือเลต้าสกุลสิทธิ์เนี่ยอยากกินอยากกินนะอาคุณท่านเนี่ยนะตั้งตัวให้ดีบ้างนะแล้วดียุคสกิลับุดิสสิปูดิชักกิจันนะมาเกิดเราได้เป็นนักสาวดีบ้างแต่ถ้าเนี่ยสิคนนี้กินนะตั้งตัวได้อาศัยว่าอุดาไปละนะยินดีสิคนเลี้ยงเกิดเราได้เป็นนักสาวดีบ้างสิกินละมาเสียสูงกิลิธาได้สูงกิปัวแล้วดูนั่นถ้าเกิดปรากฏสิคนนี้กินนะทั้งนี้